วัสดีครับ สวัสดีครับ สวัสดีจ้า ช่องยายศิลป์กินแซ่บ เดี๋ยวน้องส้มสิทำรายการเองมื้อนี้ เอ้า อีหล่า มีเมนู ก็คือไข่สะใภ้ ไข่สะใภ้ครับ นี่ครับ เมนูของน้องส้มครับ ไข่ลูกสะใภ้ครับ อ๋อ เขาเอิ้นไข่ลูกสะใภ้บ่ล่ะ นี่ครับ ไข่ลูกเขยได้ล่ะ แปลงใหม่ อ๋อ แปลงใหม่เป็นไข่สะใภ้ แล้วมีหยังอีก แล้วก็ทอดลูกชิ้น เอาลูกชิ้นครับ อันนี้เขาเอิ้นว่าลูกชิ้นครับ นี่ครับ เขาเรียกว่าอะไรนะ ปู โคโรโมยะยังวะ โคโรโมตะ โคโรโมตะครับ ของน้องส้มครับ เพิ่นทอดนะครับ แล้วก็ หยัง หมกไข่ปลา โอ้ หมกไข่ปลา ปลาหยังเนี่ย เนี่ยครับ หมกไข่ปลาครับ ปลาขาว ไข่ปลาขาว แซ่บๆ แบบรสชาติบ้านเฮา แล้วก็ นี่ครับ อุโจด อุโจดครับ อุโจดแซ่บๆ เอาไปซด แล้วก็ นี่ครับ ซุป ซุปโจด หน่อโจดครับ โอ้ เป็นตาแซ่บอันนี้ครับ สุดยอดครับ เมนูนี้นำเสนอเลย แล้วก็วุ้น วุ้นกะทิของแม่ยุ้ยครับ วุ้นใบเตย วุ้นกะทิใบเตยครับ กะทิ ใบเตยแท้ด้วยนี่ ใบเตยแท้ครับ นี่ครับ หอม บีบ กันมันยังดี บ่บอกอะ ขนาดบ่บอกน่ะก็ซิมคือเก่า แม่น ของก็งง เดี๋ยวเอา มาเด้อจ้า มากินข้าวกับน้องส้มกับยายศิลป์กินแซ่บ ได้ ได้ครับ เด้อ มากินข้าวกับครอบครัวยายศิลป์กินแซ่บเด้อ เอามาครับ กินข้าวครับ กับครอบครัวไอ้โจกับยายศิลป์ มาเด้อ เดี๋ยวสิบอกกับผักกระถินนี่ โอ้ ผักกระถิน อันนี้ก็เรียกว่าผักขาดเหรอแม่ ผักขาด นี่ครับ ผักขาดครับ คนอยากกระถิน นี่ผักกระถินบ้านครับ กระถิน กินกับซุปหน่อโจด ข้าวฮ้อนๆ แซ่บแท้ล่ะ ข้าวฮ้อนเลย มือละโพงเลย ยังว่าบอกเมื่อวาน ยังว่าเมื่อวานก็คือเมื่อวาน นี่เป็นหัวยางเลยน่ะ บ่เผ็ดเลยหรอ อะไร กินข้าวคำใหญ่ๆ นี่บ่ ลองชิมไหม โบโลญญาบ่ ยัง ว่า โอ้ย โบโลญญา ต้มดีว่ะ ฮ้อนคักจนสิบ่มีหม่องอยู่แล้วว่าติ ผักกะบ่แบ่งไปนำจานก็มี บ่ยาวดอก อยู่โลด กินเป็นบ่ผักขาด กินพริก โอ้ อยากกินพริก อยากกินพริก พริกสีแดง ก่อนนะ อย่าเอาไข่บ่ แถวเลือก เลือกอยู่ ลองไปปาดไปเนาะ ไข่สุก ไข่อีแม่ ลองไปปาดไป ไปปาดอีแม่ คนยังเขาเอิ้นถ้วยยังเขาเอิ้นนะ ไหน นี่ ถ้วยไข่เหรอ แม่นอยู่ ของช่อง ก็เลยสั่นใหญ่ สามคนเนาะ ก็เลี้ยงบ่แม่ เดี๋ยวเมื่อไหร่ ไปอีกอย่างนี้ อาศัยอีแม่เนาะช่วงนี้ มีเงินหลายกว่าหมู่ในบ้าน ซัมเมอร์แม่โจคือซื้อแนวกินมา ออกมาเคยโจก็เคยซื้อเนาะ หลับก็ได้ มันอยู่ไม่ได้บ้านได้ดี มามาครับมาเนี้ย เป็นเรื่องยังครับนะ หากินเปียงไม่ประโยชน์ ไข่ปลาที่แกงเดียว เอากะของหมูเงินอ่ะ แซ่บสุดละ 10 บาท ถุงใหญ่เลยเหรอ เนาะ ของเรา 20 บาท 20 บาทอะไร มันไม่กล้าขาย 10 บาท นี่หนูไม่ใช่เห็นว่าผม ตรงไหน มันคือป่ะ แล้วผมรู้สึกมันคือบ่คือเนาะ ปลาอยู่ในน้ำ คือจะไปที่แล้วบ่ไหวเลย ตรงไหนมันไปนั้น มัน เดี๋ยวละโตเนาะ ตรงไหนต้องมีบ่ ไหนฮะ โอ้โห เป็นว่านี่ยุงก่อยครับ ถ้าอยากบอกให้อยากบ่ถือเขาอยากไปเนาะ ปลาเมื่อไหร่ต้องหาเรื่อง ต้องคุ้มค่า เขายอดก็เอาบ่อยู่ ยุงสลาดโพด ฮะ มันเลือดกัดหม่องบ่มีกอย่อเนาะ ก็ให้เต็มโตน่ะ ถ้าหอดหนาพุ่น บอก เนี่ย เป็น 10 กล่องไปแบบทั้งถุงไปแล้วเนี่ย น้องหนูเหรอ ข้างหน้าเหรอ มันบ่งาม มันบางที่มัน มันก็มัน น้ำมันนะ ไปหางาน โรงงานใหม่อย่างเงี้ย เอาก็สีดำ น้องไอ้นั่น อีกอย่างนั้น น้องใต้แม่นั่นน่ะ ใต้นั่นน่ะ เมื่อกี้บ่ค่อยได้เนาะ เดี๋ยวจะถามให้เนาะ แต่ไม่กลัว มีลุงสองเมียเดี๋ยวนะก็มัน กินมันเนี่ยตามไม่ตัวก็ดีเนี่ยนะ มัน 2 อาทิตย์ขายเทื่อเด้อล่ะ อาทิตย์เดียว ปิดไปแล้วอาทิตย์นึงอ่ะ แกไปขาย แม่นบ่ เต็มมือบ่ อาหารกับเราอิ่มดีเว้ย นี่ที่ดี ดีนะ อิ่มเลย มันกินดีเลยล่ะ นี่ดี ลุงหอดมา มันสวบลุงบ่ติด น้านี่อันปลากินผีไส้เดือน มันหนังมันอยู่นั่นแหละ มันเหมือนมาก มันเหมือนหรอก มันจะเหมือนมันกินเลย เอาไปใส่เบิ่งเหรอ ใส่เบิ่งในตู้เย็น นี่ตรงนั้นมันใหญ่ไปกว่า เนี่ยปลาหมึก สอดกินบ่ ต้องเอาน้ำมันไปพร้อม เอาไปกิน จัดเต็มบ่ ก็เหมือนต้มปลาห้าโตเนาะ ปลาหน่อยเนาะ ปลาเสี่ยม ปลากด ปลาคอ แต่ลูกมัน มันจะลูกมัน แซ่บคือหยังนี่ สดจังว่าซั่น สดแต่น้ำ ใส่ผงชูรสหลาย ลุงหนุ่มเหรอ อะไรเนี่ย พูด ไม่ต้องมาหรอก คือจะลุงหนุ่มครับ ลุงหนุ่มมากิน เป็นอย่างบ่แซ่บว่าซั่น เทแต่ผงชูรสลง หวานอยู่เนี่ย มันเสียอยู่ แหวนนี่แหละมีราคากว่าหมู่ ใช่ไหม อื้อหือ โหแล้วเนาะ มีของขายบ่ เออ ค่ะ นั่นแหละ ที่เขามันคือไม่เห็นปาก หมูอยู่ในกล่องเขาจะไม่จะรู้ ลุงบอกว่าลุงจะพาดาไปซื้อไอติมโต๊ะ มา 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 พาไปเดี๋ยวนี้ จะทันเป็นทันมืด เร็วๆ ไปบ่ ไปก็มา มืด ลุงพาไปแล้ว ว่ามึงลืมแหละ มึงก็ลืมอยู่ ลืมตรงไหน ลืม เรื่องกิน เรื่องเสียเงิน หรือเรื่องหยัง ลืมบ่เป็น ถูกต้อง ข้าวต้ม แต่การบ้านครูสั่งเนี่ยลืม โอ้ย ลืมเฮ็ดการบ้านเด้ ไอ้นัดไปเทสโก้ โลตัส ไปเซเว่นอยู่ บ่มีลืม ข้ามอาทิตย์ยังจำได้อยู่ ว่าหยังอ่ะ มื้ออื่นอยากให้ครูหยุดบ่ะ เอ้ย มื้ออื่นก็ดีแล้ว อยากให้ครูหยุดวันอังคาร เอ้ย ของก็บ่มีส่ง ออเดอร์เบิดสต็อก เขาก็ว่าสั่งซื้อขนมจีนนั่นน่ะ เอาเหรอ มื้ออื่นมาหอด ไปถึงนี่หยุด เออ สมองมาทำงาน กินเหล้าหลายบ่ มันจะมีเตรียมหม้อเตรียมอิหยังเด้ ตกปลาเหรอเนาะ โอ้ เห็นแล้วบ่ มันคุณบาทกินน้ำเนี้ย คุณบาทกินหมูกระทะไหนวะ แล้วเกือบไร ซุปแซ่บเนาะ จุ่มแซ่บ แซ่บอีหลี ค่ะ แซ่บอีหลีอะ มันอ่อน มักครับ ขอบนะ มันมัน เนี่ยน้ำมัน มันมัน คุณเรียนตัวดีกว่าของเดียวนี่เหรอยาย จำเห็นมันเลย ไปบอกไปบ่ได้ มันสิมาได้น้อยตัวได้อยู่อัน รออันวัดภูเขาพาน เอ้ย ใครไปฮอดคุณเดี๋ยวไปฮอดปากคลองสอง อ๋อ ถ้ามันเขาลุยได้หรอมั้ง ไปฮอดจัง รถเขาจอดที่ตีนเขาเฮ็ดซากลาอยู่ โอ้ย ให้ไปขึ้นไปหาเบิ่งมันจะเขาย่างกาย เขาจะย่างกายตัวอีกเนี่ย เขาย่างกายจ้ะ เขาบ่ขับ เขาว่าเขาหักเฮ็ดกูดูดี แล้วขึ้นมา มานาอย่าเลี้ยง บ่มี ไป มาหามาขายที่อยู่นี่เองเลย ไปสิมาบ้าน ลุงว่าเลยมาจอดเลย ซื้อลงรถก่อน อันนั้นรถเจ้ายางขึ้นเขา ยางลัดไปเงี้ยนข่อยแล้วบ่ได้บ่ มันได้อยู่หม่อง น้องมาวัดนี่บ่ วัดหลวงพ่อพาย บ่ได้ บ่ได้หมดเนาะ ตัวน้องใหม่ตัวใดเนาะ ทำไมล่ะที่นี่เหรอลูก มื้ออื่น มื้ออื่น เจ้าพ่อคือบ่กินมา เฮ้ย ผมเลย ผมไม่ไปวัด เขามา เพราะว่าต้องกินดี แซ่บหลายว่าสิ แซ่บนะ ใกล้วัดก็ยังแซ่บคัก กล้วยหวานครับผม หาได้มันเป็นฐานเนาะ หอม เอาพ่อเคยเป็นพระอยู่บ่ อยู่วัด ก่อนหลวงลุงไปอยู่ รอวัด เป็นวัด ปลูกแต่กล้วยอันนี้ล่ะ จักไร ปลูกอะไรบ้าง กล้วย บ้านนั่น เอ้ย เป็นหน่วยว่าแซ่บเบิ่ง ปลูกร้านไปเลย บ้านนี้ยังหน่วยแล้วน่ะ หน่วยหนึ่ง มันแต่ นี่หน่วยที่สอง มันแต่สูงซ้ำหัว ซ้ำที่สูง ขั้นใหญ่ หอมอีหลีเด้ หวานหอม อันนี้ราคามันแพงเลย กล้วยเนี่ยมันอย่างนี้ แนะนำ น้ำมัน พวกเขาเนี่ยมีการนำกล้วย มี เอามันเหนียวไปเอามาให้ล่ะ แซ่บแซ่บ หอม ให้ล้ำต้นเมนเดอร์สิบอก อ๋อ จำพ่ออีหยังบ่กินอันนั้น อีหยัง ไข่เหลือง ไข่เหลือง ต้นเมนก็คือบอก เหรอ ได้กินบ่ เขาตัวกินแต่ว่าหู วุ้นสุดยอดครับ สองชั้น รอบหลังเฮ็ดวุ้นสามชั้นเนาะ กะทิชั้นหนึ่ง แล้วก็ นี่ตัวนึง ใบเตย แล้วก็ทาอีกชั้น เฮ้ย อย่างใบเตยกับกะทิเหมือนกันนี่เหรอ ไม่ได้ทอดดอกจอกขายหน้าบ้านอยู่เลย ถามป้าไม้ ป้าไม้ของบ่ฮู้เรื่อง ก็ทอดดอกจอกก็เลยจะได้กำไรหลายปานใด ลงทุนหลาย จำบ่ได้ โอ้ย มันคือมันยังน้ำมันหรอ น้ำมันมีถุงแล้ว มีน้ำมันถุงแล้ว น้ำมันถุงอะไร แต่ว่ามันเปลี่ยนของเราเลย การทอดได้ดี พี่ใส่น้ำมันขวด เลยปาดไอ้ แม่ วุ้น งาม น่า มันจะปาดเป็นรูปหัวใจบ้างเลยไง ยิ้มเลย ต้องไปหิวข้าวเหรอ แล้วสองคนเนี่ย นี่ อันท่านอยู่มันเป็นจานหนึ่งมันว่า นี่ เนี่ย มันอยู่คนเดียว ผมก็ลืม มันจะมาเป็นจาน เต็มแล้ว อ่ะ เวลาไปกล้องนะ ตัวสินหาล้างให้แล้ว เนาะ โอ้ ไปกล้องล้างมือเลย โอ้ กับข้าวแหนทองเลยว่าแซ่บครับว่า กินเกินกำลังเลยนี่ ท้องอิ่มแล้วยังกินบ่เซาเนาะ ดูกินทงแล้ว กินทงแซ่บดีว่ะ คนละบรรยากาศเนาะ กินเตรียมหม้อไปหน่อย ดูทงกับข้าวบ่แซ่บแต่ว่า เอาข่า มันเป็นแซ่บ ข่าตะไคร้ใบมะกรูด เอาซีกินไปนำ ต้นหอมไปนำ นั่นลืมซีกิน น้องสมอิ่มแล้วเด้อจ้า เดี๋ยวผมจะได้อิ่ม บ่ทันได้อิ่มเด้อ น้อง แม่สิกินแซ่บอิ่มก่อนหมู่เด้อจ้าเด้อ อิ่มได้ที่หนึ่งตลอด อิ่มก่อนตลอดเลย ตอนกินแมงมื้อนั้น เรา อิ่มคนสุดท้ายเหรอ เกือบคนสุดท้าย อ๋อ โอเคครับผม ขอบคุณมากๆครับสำหรับการเข้ามารับชมช่องยายสิงห์กินแซ่บครับผม แล้วก็พยายามเฮ็ดคลิปม่วนๆออกมาเรื่อยๆครับ จนหาอยู่หากินแบบคนอีสานบ้านเฮาครับ ไปหาปลาหาเห็ดหาหน่อไม้หาหยังนั่นแหละครับ มีหยังก็ให้หาก็สิพาไปหา ไปนำเสนอให้เบิ่งครับ ไอ้เจ้าลุงนั่นนี่แหละครับ หลักๆก็เลย เดี๋ยวมื้ออื่นสิไปใส่เบ็ดอยู่ นะ มื้ออื่น เอา ไป เท่านี้แหละครับ ขออนุญาตขอบคุณหลายๆสำหรับการรับชมครับ ขอบคุณครับ สวัสดีครับ ขอบคุณค่ะ สวัสดี สวีดัส